พี่น้อง พี่น้องดูนี้ เดี๋ยวจะให้ดูอะไร นี่ ซอมดูดีๆ นะครับ ภาพที่หนึ่งนั้นก็นั่งย่อๆ อยู่ แต่ปิดไว้นะ เขาปิดไว้ทำไมไม่ทราบ รู้ไหมว่าทำไมเขาปิดไว้ จริงๆ แล้วนั้น อีนางคนนี้ไม่เอาเป็นเส้น แล้วภาพที่สองสังเกตไหม ก็จะมีน้ำไหลออกมาตรงขา อีนางอันนี้กำลังในครัว อึดเวียกคักก็จังว่า อึดหม่องเยี่ยวคักหลาย ไปเยี่ยวในครัว เอ้า โอ้ย จักสิว่าแนวใดเว้ย ตกมาปีนี้แหละเห็นเบิดซุอันซุอย่างซุแนวเว้ย อันชุดกันฝนนี่ก็โอเคนะ งามดี ข้อยโหลดไว้แล้ว อันอีนางนั่น แซ่แวบ แม่บับ น้ำปี้ หกตึง อันนี้พอใส่ได้ อันนี้ก็โหลดไว้เรียบร้อย ส่วนอันผู้เฒ่าเต้นใส่ผ้าขนหนูนั่น ขออนุญาตบ่โหลดไว้นะครับ ขออนุญาตเบิ่งไว้ เพื่อเป็นการปลงนะครับ ก็สิพากันเฮ็ดอีหยังจังซี่นะครับ แปลกๆ แล้วก็เดี๋ยวนี้นี่ที่เฮาเห็นอยู่นี่ ก็คือการเยี่ยวในครัว คือแน่นอนล่ะครับ เฮ็ดแบบนี้นี่มันมียอดวิวยอดแชร์หลายแน่นอนพี่น้องนะครับ บัดทีนี้อย่าสิพากันไปหลงประเด็น อย่าคิดว่าคนมักเด้ อย่าสิคิดจ่อๆ ว่า เอ้ย ฉันเฮ็ดแล้วปึ๊บ ละปังเทื่อเดียวแล้วมันสิอยู่ได้ยาวนาน มันบ่ยืนยาว ข้อยเป็นห่วง ที่เว้านี่ข้อยเป็นห่วงใด เพราะว่าเขามาเบิ่งนี่คือเขาแชร์ด้วยความรู้สึกอิหยัง เฮาต้องนั่งนึกในใจคนเบิ่งเขานำว่า เขาแชร์เฮา เขาเบิ่งเฮานี่ เขารู้สึกจั่งใดกับเฮา เขาชอบ ชื่นชอบ เห็นเป็นไอดอล หรือว่าเขาเงิด หรือว่าเขาขี้เดียดขี้หน่าย อันจั่งชุดว่ายน้ำนี่ชื่นชมหนางาม อันแซ่มักแมบดำปี้นี่ก็โอเค แต่อันเยี่ยวในครัวกับอันผู้เฒ่าใส่ผ้าขนหนูนี่ มันก็อันนั้นอยู่ แต่ผู้เฒ่านี่ก็โอเคนะ ลาวก็แค่ ลาวก็ใส่ซื่อๆ มันบ่ได้เห็นน่ะนะ แต่ว่าอย่าเฮ็ดให้เห็นนะยายเอ้ย นะ ข้อยย้านข้อยสลบ เดี๋ยวนี้คือหลงประเด็นไปหลายแล้วเด้ เสกเช่นเดียวกันนี่ ถ้ายังเฮ็ดแบบนี้อยู่บ่เซา สิเกิดพฤติกรรมเลียนแบบกันไปเรื่อยๆ เรื่อยๆ เดี๋ยวนี้นี่ มีการเยี่ยวในครัว ต่อไปก็จะมีการขี้ในครัว โอ้ย ขอร้องเถอะเด้อ อย่าให้มีมื้อนั้นเด้อ อย่ามีผู้ใดคิดพิเรนพิเรนแปลกๆ พากันไปแค่ในครัวนะ โอเค ไหนก็ตามแต่มันเถาะ อย่าถ่ายมา มันไม่เป็นตาเบิ่งดอก คือมัน ข้อยบ่เบิ่งนะ ข้อยก็รู้อยู่ว่ามันเป็นสิ่งบ่ดีแม่นบ่ แต่ข้อยก็ออกมาเว้าให้พี่น้องได้ตื่นรู้กัน ว่ามันมีแบบนี้แบบนี้ เฮาก็สิได้ระวังภัยกันแม่นบ่ เนาะ เอ้า บ่ได้คิดหยังอีหลีเด้ บ่ได้คิดใด อันนี้ละ ค้านเว้า